나의 달순의 라이브입니다. 자, 후토크 들어갑니다. 여러분들 짜잔 보이세요? 네. 이 김뽀가 사인해서 보내준 거예요. 네. 김뽀가 보이시죠? 김보경. 네. 김보경. 네. 자기가 지난번에 저희 달순이 라이브 이거 하신 분들에게 드리라고. 실착이냐고요? 어때? 약간 냄새 나는데? 그때 그랬거든요. 자기가 줄 텐데 그냥 입던 거 여러분들이 약간 그런데? 전북현대님 이걸 산다고요? 왜 전북현대인데 울산현대 걸 사요? 그래서 김포가 이거 저희 달순이 라이브 시청자분들에게 드리라고 했고요. 이것도 있고 사실 전 이게 더 좋긴 하던데 김포가 사인해서 갖다 줬어요. 김보경. 네. 이것도 드릴게요. 스포츠업장이 8일 네 쓰레기를 써주셨군요. 쓰레기. 네. 아 유니폼이 더 나아요? 뭐 근데 뭘 제가 뭐 당장 드릴 것도 아닌데. 아 축구화는 새 거 같아. 축구화는 이거 들어가 있는 거 보니까 축구화는 근데 이게 김뽀가 자기가 신는 거라는데 사이즈가 어떻게 되지? 265 네 265네요 265고 갑자기 265예요? 집사TV님? 이것도 사이즈가 이거 엑스트라 라지인데? 김포가 원래 이렇게 크단 말이야? 아니, 원래 헐렁하게 있나 옷을? 예. 네. 자 그래서 어쨌든 여러분들 이거를 해가지고 언제 한번 미션이나 이벤트를 한번 걸겠습니다. 예. 미션이나 이벤트를 걸어서 드리겠습니다. 예. 어떻게 드리지? 하여튼 이렇게 드리겠습니다. 네, 해가지고 오늘 김포가 좀 잘했으니까 예. 오늘 주라고. 오늘 말고요. 좀 다음에 미리 공지하고 공지하고 드릴게요. 예, 공지하고 드리고 오늘 일단 그래도 정리 좀 해봐야 되겠죠. 오늘 그 K리그가 올 시즌 처음으로 이제 금요일 밤 축구 불금 K리그라고 해서 첫 경기를 울산하고 제주가 했는데 일단 제주는 좀 문제가 있네요. 후반전에 이렇게 템포가 떨어져선 이거 어떻게 합니까? 그래도 전반전에는 오늘 윤일록 선수를 부상 복귀 시켜가지고 마그노와 함께 정말 좋은 템포를 좀 보여줬고 패스 하는 걸 통해서 사실 원정을 왔음에도 불구하고 홈팀 울산을 좀 괴롭혔는데 갑자기 후반전 들어와서 그냥 팍 떨어져 버렸습니다. 네. 팍 떨어져가지고 이런 템포를 보여준다고 한다면 쉽지가 않죠. 그렇지 않아도 사실 제주는 지난 시즌 때도 그랬고 그전에도 그랬지만 뭐 홈과 원정에 따라서 승리 너무 차이 나는 거 아니냐 그런 기복에 대한 문제점도 있었고 그런데 이렇게 전반과 후반전까지도 기복이 너무 커져 버린다고 한다면 좋은 경기를 꾸준히 유지할 수 없으니까 이거는 앞으로 제주가 정말 신경을 좀 많이 써봐야 될 문제 같아요. 물론 오늘 아길라르가 이제 A매치 뭐 휴유증이라 해야 될까요? 그것 때문에 이제 출전하지 못했다고 하더라도 그래도 이거는 뭐 전체의 문제니까 뭐 사실 앞섰던 경기들 좀 그랬어요. 제주가 후반전에 자꾸 템포가 너무 떨어지는 게 문제였는데 이 문제를 극복하지 못해서는 제주가 시즌 초반에 이 분위기를 좀 반전시키는 게 쉽지 않겠다. 지난 시즌 때도 사실 리그에서 15경기 동안 승리가 없을 정도로 막 지독하게 좀 어려운 경기 하다가 이제 막 다시 올라오긴 했었지만 제주가 지금 위기다. 시즌 초반에 4경기에서 승리가 하나도 없으니까 제주가 분명히 위기고 이거에 일단 바꿔야 되는 것은 후반과 전반의 기복인데 후반전에 템포가 갑자기 떨어져 버리는 것. 그리고 확실히 앞쪽에서 골 넣는 선수가 너무 없네요. 지금 이렇게 되면은 뭐 제주가 올 시즌 2골 넣은 건가요?
예, 지금 2골 넣었나? 스트라이커들도 그렇고 너무 이 골 넣을 선수가 없다라고 하는 게 또 문제가 될 것 같고요. 자, 지난 시즌도 사실 제주가 슈팅 성공률이 그 8.5%였어요. 거의 빈공에 있던 팀인데 이게 좀 문제인 것 같고, 울산은 오늘 승인 같은 경우는 역시 김보경 선수, 제가 뭐 이것도 보여드렸지만, 자, 김보경 선수가 확실히 클래스가 있네요. 예. 사실 오늘 울산은 굉장히 실리적인 선택을 했잖아요. 뭐 그동안 보여줬던 것처럼 수비 강하게 하고 공격으로 전환할 땐 빠른 속도로 가는데, 빠른 속도로 갈 때 그 정교함을 끌어올렸던 선수가 김보경 선수죠. 볼을 잡아놓고 스스로가 탈압박을 한다든지 아니면 패스를 통해서 경기를 한다든지 이런 식으로 확실히 김보경 선수가 다시 어떤 자기 클래스를 좀, 예, 비부당님 그렇죠? 다시 보여주면서 이 울산에게 아주 귀중한 승점 3점을 주면서 울산을 K리그 현재만 따지면 2위로 올라가겠습니다. 네. 그래서 또 오늘은 또 울산 입장에서는 주민규 선수가 돌아왔다는 것, 그 다음에 박정인 선수도 선을 보였다고 하는 것, 뭐 이제 앞으로 울산이 이근호라든지 황일수와 같은 선수들이 더 들어가게 되면 좀 더 좋아질 것 같습니다. 네. 네, 뭐 김태환이나 뭐 이렇게 이선 쪽에 있는 선수, 측면 쪽에 있는 선수들 아무래도 측면 쪽을 많이 썼으니까, 네, 그렇습니다. 자, 좋아요, 구독 걸립니다. 오이 알람 들어갔어요.